ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު ނަޖްމާ މި ހަފްތާގަސް ތިޔަބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އުފާވެރި ރޭގަނޑަކަށް އެދެމުން. މިހާރު މި ގެނެސްދެމުން ގެންދާ ފޮނި ކަރުނަ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދާނަން. އާދެ، ވޭތުވެގެންދާ ކޮންމެ ހިނދުކޮޅެއްވެސް ފަލަކް އިންތިޒާރު ކުރަނީ އާފާގުގެ އައުމަށް، އޭނާގެ ކޮންމެވެސް ކަހަލަ އިޝާރާތަކަށް. އާދެ، ވާހަކަ ކުރިޔަށް ގެންދާނަން. އޭނާ ކޮންމެ ހިނދުކޮޅެއް ބޭނުންވަނީ އެ ބޭވަފާތެރިޔާއަށް އިންތިޒާރު ކުރާށޭ. ކޮންމެ ހިލަންވުމަކަށް ސިހޭ. ވައިރޯޅި ދަތުރުކޮށްލުމުން ތެދުވެ އިށީނދެވޭ. މީހަކު ދޮރު ހުޅުވާލާއިރަށް ކޮޅަށް ތެދުވެވޭ. ފޯނުގެ ރަނގަބީލުވާން ފަށާފިނަމަ ދުއްވާގަނެވޭ. ޕޯސްޓް ބަހާ މީހާ އަތުވެއްޖެނަމަ ހިތް ތެޅި ފޮޅެން ފަށޭ. ފޮޅިފާވާ މާތަކުގެ މައްޗަށް މެންދުރުގެ ހޫނު ވަޔާއެކު ފަތްތައް އެޅެން ފެށުމުން އޭނާއަށް ރޮވޭ، ގިސްލެވޭ. އޭނާ ބޭނުންވަނީ އިންތިޒާރު ކުރުމަށެ. އިންތަނުން ނުތެދުވެ އިނުމަށެ. މަންމާ، އާފާގު އައުމާ ބެހޭގޮތުން ބުނެފަ އޮތީ ކީކޭތަ؟ އައްދޭ، ކަލެއަށް އޭނާގެ ސިޓީއެއްވެސް ނުލިބެނީތަ؟ ކޮން ސިޓީއެއް؟ އާ، އެ ފުރަތަމަ ސިޓީ. އެއީ އޭނާ ހަމަ ދިގު މާކް ފޮނުވި ސިޓީއެއް. އަސްތާ، އެހެންވާނެތަ؟ އޭނަ ބައްދަލުވިތާ އަދި މިވީ އެންމެ ހަފްތާއެއް. އޭނަ ބުނިގޮތުން ކުރިއަށް އޮތްތާނގެ ޕްރޮގްރާމް ތަފްސީލްކޮށް ކަލެއަށް ލިޔާ ސިޓީގަ ލިޔެފަ އޮންނާނެ. ލިބިދާނެތަ؟ ދެން ދެ ދުވަހެއްގެ ތެރޭގަ ލިބިދާނެ. އަދި ކަލޭގެ ސިޓީއެއްވެސް އޭނައަށް އޮތީ ލިބިފަ. ކޮން؟ އާ، އާ، އާ. ޑާލިން، ސިޓީ ލިޔުން ފަދަ ކަންތައްތަކަކީ އަހަރެން ނުބައިކަމެއްގެ ގޮތުގަ ދެކޭ ކަމެއް ނޫން. ކަލޭ އަހަންނަށް ފޮރުވަން ތިޔަ އުޅެނީ ކީއްވެތަ؟ After all, he is your husband. މަންމާ، މަންމަ ކިހާ ރަނގަޅު. ކުޑަކޮށްވެސް މަންމަގެ ވިސްނުމެއް ނެތް. ނަމަވެސް ކަލޭ އަހަންނަށް ލިޔުނީ އެންމެ ދެތިން ސިޓީ. އެދުވަސްކޮޅު އާފާގު ހުރީ މިރަށުގަނު. އަހަންނަށް ފުރުސަތެއްވެސް ނުލިބެނީ. އާ، ޑާލިން، އަހަންނަށް އެނގިއްޖެ. މިހާރު މިގެޔާ އެގެޔާ ދެމެދުވެސް ވަރަށް ތަފާތު އުފެދިއްޖެ. ސްވީޓް މަމީ. އާ، ދެން ދުރުގަ ހުރޭ. އަހަރެންގެ ހެދުންގަނޑު ބޮނޑިވެދާނެ. މަންމަ އަވަސްއަވަހަށް ހެދުން ރީތި ކުރިއެ. މަންމަ ބޭނުންވަނީ ފަލްކީ ކޮންމެ ދުވަހަކު ހެނދުނު ފަލަކް ބަލައްސަން އައުމަށެ. ދުވާލު ހަތަރު ދަމު މަންމަ ގާތު އުޅެފައި ރެޔަށް ރާޖްދާނަށް ދިޔުމަށެ. އެކި މީސްމީހުން މަންމަޔަށް ދަޢުވަތުތަކާ ޕާޓީތައް ދެމުން ދިޔައެ. އެއިން ކޮންމެ ޕާޓީއަކަށް، ކޮންމެ ދަޢުވަތަކަށް މަންމަޔާއެކުގަ ދިޔުމަށް އޭނާއަށް މަޖުބޫރު ކުރަމުން ދިޔައެ. އެފަދަ ޕާޓީތައް ދެކެ ފަލްކީ މިހާރު ބިރުގަނޭ. މިކަހަލަ ބޭކާރު ޕާޓީތަކާ މަތިމަތިން ހަދަހަދާގެން ހޭ ހުނުންތަކާމެދު އޭނާ މިހާރު ވަނީ ދުރުހެލިވެފައެ. އަދި ބޭކާރު ވާހަކަތައް އިވުނަކަސް މިހާރު އޭނާ ގާތަކަށް ހިންޏެއްވެސް ނާދޭ. އަދި ކަމަކާ ނުލާ ތަންތަނަށް ގޮސް ވަގުތު ނަގާލުމަކަށް އޭނާ ބޭނުމެއްވެސް ނުވޭ. އަބަދުވެސް އޭނާ ހުންނަނީ ފާޑެއްގެ ހަމަނުޖެހުމެއް އިހުސާސް ކުރެވިފައެ. އާފާގު ކޮންމެވެސް ދުވަހަކު ކުއްލިއަކަށް އަތުވެއްޖެނަމަ، އަދި އަހަރެން ހޯދުމަށް މަންމަމެން ގެއިން ހިނގައްޖިއްޔާ، ދާވަގުތު އަހަރެންވީ މަންމަޔާއެކުގަ ކޮންމެސް ޕާޓީއަކަށް ގޮސްނަމަ، ދެންވާނީ ކިހިނެއްބާ؟ އޭނާ ހާސްވެއްޖެ. އާފާޤް ހީކުރާނީ އޭނާ ނެތުމުގެ ފައިދާ ނަގާގެން މަންމަޔާއެކުގަ ފަލްކީގެ އަމިއްލަ ދިރިއުޅުމުގެ ތެރެއަށް އެނބުރި ދިޔައީ ކަމުގައެ. ކުރި ހުރިހާ ކަންތައްތަކެއް ނިމޭނީ ފެނަށްވެގެންނެ. އޭނާ ކާމިޔާބު ކުރެވި ކުރެވި އޮތް ބާޒީން އޭނާ ދެރަވެދާނެ. އޭނާ މަންމަ ގާތު އެކި ފާޑުގެ ބަހަނާ ދައްކަ ދައްކާ ވަރުބަލިވެއްޖެ. ބައެއްފަހަރަށް މާ ފިނިކަމުގެ ބަހަނާއެއް، އަނެއްބައި ފަހަރަށް ބޮލުގާ ނުވަތަ ބަނޑުގާ ރިއްސާކަމުގެ ބަހަނާއެއް. އެއާއެކު މަންމަ ހައިރާންވެގެން ކީއްވަނީތޯ އަހާލައެ. އަހަރެންގެ މަންމަޔަކީ ހިތުގެ ވޭނުގަ، ހިތުގެ ސިއްރުގަ ބައިވެރި ކުރެވޭނެ މަންމައެއް ނޫން. އެ މަންމައަށް ހިތާމައިގެ ވާހަކަތައް އިއްވާދީފިނަމަ ވިސްނާނީ ކީކޭބާ؟ އަދި ކީއް، މަންމަ ބުނާނީ އާފާގާ ދެކޮޅަށް ހަނގުރާމަ ކުރުމަށް. އެވަގުތު އޭނާއަށް ހަނދާންވީ އޭނާއަށް ކިރުދިން މަންމައެއް ކިޔާދިން ވާހަކައެކޭ. އޭނާ ޚިޔާލުތައް އެ ވާހަކައަށް ދުއްވާލިއެ. މަންމަ ބޭނުންވަނީ އޭނާއަށް ގެދޫކޮށް ފަލަކް ބަލައްސަން އައުމަށެ. މަންމަގެ ގޭގާ ދިރިއުޅުމުގެ ހުރިހާ ފަސޭހަތަކަކާ އަރާމުތަކެއް އެބަހުއްޓެ. ނަމަވެސް އޭނާގެ ހިތަށް ހަމަޖެހުމެއް ލިބުމެއް ނެތެ. އެ ފަޅު ތަންމަތީގާ އޭނާގެ ނިއްކުރިން އިސްތަށިގަނޑު ދެބައިކޮށްލާފާވާ މަގު ފަޅުވެފާވާ ފަދައިން، އެ ތަންމަތީގާ ލޯބީގެ މާތައް އަތާލެވިފާ ނުވާ ތަންމަތި ފަދައިން، އެހެން ކަމުގާވިޔަސް ހިތި ހަނދާންތަކުގެ އަނގުރު އަލިފާން އެބަހުއްޓެ. އެ އަލިފާންތަކުން ކަރުތެރެ ފުރާލާގެން އޮވެ ނިދާލުމަށް އޭނާ ބޭނުންވޭ. އަނެއްކޮޅުން އިސާގެ ސަބަބުން ވެސް އޭނާގެ ހާސްކަން ވަނީ ބޮޑެ. ފަހަރި. ފަހަރީގެ ފޫހިކަމުން ކެތްނުކުރެވިގެން އެންމެ ފަހުން އަހަރެންގެ ރައްޓެހިން ގެޔަށް ގެންނަން ފަށައިފިން. މިހާރު ދެން ފަހަރި އުޅެންވީ ބޭރުގަ ދޯ؟ އިސާގު، ކަލެއަށް ވެސް އެނގޭނު މަންމަ އަތުވެއްޖެކަން. މިފަހަރު މަންމަ އައީ ރަށުން ބޭރުގަ ވަރަށް ގިނަ ދުވަހު އުޅެފަ. އަހަރެން އެގެޔަށް ނުދިޔައްޔާ ޑްރައިވަރު ފޮނުވައިގެން ވެސް ގެންދުވާނެ. ވާ ވާ. އަހަރެންގެ މެހުމާނު އަހަރެންނާ ކުރާ ސުވާލަކީ އަހަރެމެންނާ ބައްދަލު ކުރާ އަންހެނާ ކޮބާހޭ؟ އެ އަންހެނާ ފެނުމުން އަހަރެމެންގެ ހިތުގެ ވިންދު އަވަސްވޭ. ބުނަންތަ؟ އަބަދު ތިފާޑުގަ އަނގަ ނުތަޅުވާ. މިއަދު ދެން އަހަރެން އެއްތާކަށް ވެސް ނުދާނަން. ޕިކްނިކް ޕްރޮގްރާމެއް ރާވަމާ ބަހީ. ދާނީ ތަންކޮޅެއް ދުރު ހިސާބަކަށް. ނޫނޭ ނޫނޭ. އަހަންނަކަށް ޕިކްނިކަކަށް ނުދެވޭނެ. އަމްދުން ކަލޭމެން ޕާޓީއާއެކު އަހަންނަކަށް ނުދެވޭނެ. ކީއްތަ ވީ ފަހަރި؟ ފަހަރި ދުވަހަކުވެސް އަޑުގަދައެއް ނުކުރަމުތަ؟ ދުވަހަކުވެސް ދުވެފުމެއް ނުހަދަންތަ؟ ތިކަހަލަ ކަންތައް ވެސް ހުންނާނެ ކުރެވިފަކަން ގައިމު. އެކަމަކު މިހާރަކު ދެން ނޫން. މިހާރު ކީއްތަ ވީ؟ މިހާރު އަހަންނަކީ ޒިންމާއެއް ބޮލުގަ އަޅައިގެން އަންހެނެއް. އައްދެ، ޒިންމާއެއް އަޅައިގެން އަންހެނެއް ވިއްޔާ އިންނަންވާނީ ދުނިޔޭގެ ހުރިހާ އުފަލަކާ މަޖަލަކުން އަތްދޮވެލައިގެން ދޯ؟ ދުނިޔޭގެ ހުރިހާ އުފާތަކެއްގެ ތެރެއިން ގޭތެރެއިން ލިބެން ހުރި ކަމަށް ވަންޏާ ދެން ގެއިން ބޭރަށް ދާހިތްވާނީ ކާކު؟ ދުނިޔޭގަ ވާހާ އުފަލެއް މި ގޭތެރޭގަ ކޮބާތަ؟ އަހަންނަކަށް ނުފެނޭ. އަޑެއް ބަޑެއް ނީވޭ ފަޅު ގެއެއް. ހަތަރު ފަރާތުގަ ވަނީ ނާމާންކަމުގެ އަސަރު. މިއޮއް ބޮޑު ގޭގަ އެންމެ ދެ މީހުން. އެންމެ ކުޑަމިނުން ގޭގެ ވެރިމީހާވެސް ނެތް. އަހަންނަށް އެއްގޮތަކަސް މިގެޔަކު ނޫޅެވޭނެ. އެހެންވީއިރު ގެއިން ބޭރުން ހިތްހަމަ ޖައްސަންވީނު. އެކަން މަނާ ކުރީ ކާކު؟ އަހަރެންގެ ގެޔަކީ މީ. އަހަރެން މުޅި އުމުރުގަ އުޅޭނީ މި ގޭގަ. ތިޔަހާ ބޮޑު ބަސްތައް ނުބުނޭ ފަހަރި. މާދަމާ ވާނީ ކިހިނެއްކަމެއް ކާކަށް އެނގެނީ؟ މިގޭގަ ކޮޅުފައިން ޖަހާފަ ދާތަންވެސް އަތުވެދާނެ. މާތްރަސްކަލާނގެ އެފަދަ ގޮތެއް އިރާދަ ނުކުރައްވާށި. މި އިސާގު އޭނަގެ ބޭބެގެ މައްޗަށް އިތުބާރު ނުކުރަނީ ކީއްވެގެން ކަމެއް ވެސް ނޭނގެ. ދާނަންތަ؟ ނޫނީ ނުދާނަންތަ؟ އިސާގު ކަލޭ ގާތު ކިހާވަރަކަށް ބުނެފިންތަ؟ އަހަންނާ ދުރުގަ ހުރެގެން ވާހަކަ ދައްކާށޭ. އަހަރެން މިކުރާ ސުވާލުގެ ޖަވާބު ދީ. އަހަންނަށް މާދަމަޔަކު ނުދެވޭނެ. އެޔޯ؟ އަހަރެން ގޭގަ ކޮންމެހެން ކުރަންވެފަ ހުރި ކަންތައްތަކެއް އެބަހުރި. މިސާލަކަށް؟ ބުނެފީމެއްނު. ތިމާގެ އެފުޅަށް ލޮލަށް ވެއްޓުނު ކުނިކޮޅަށް ސިޓީ ލިޔަން ދޯ؟ ތިބުނާ އެފުޅު، ލޮލަށް ވެއްޓުނު ކުނިކޮޅު، މީ ކޮންފަދަ ބަހުރުވައެއްތަ؟ އަހަރެންގެ މަންމަ ބައްޕައަށް ސިޓީ ލިޔަނީ މިފަދަ އިބާރާތްތަކުން. އަހަރެންގެ މަންމަ ބައްޕައަށް ސިޓީ ލިޔަނީ ތިކަހަލަ ބަހުރުވަޔަކުން ނޫން. ކަލޭގެ މަންމަ ލިޔަނީ ކޮން ބަހުރުވަޔަކުންތަ؟ My dear, darling, sweetheart, honey, my love, my heart، ނުވަތަ އަހަރެންގެ ހިތް. ނިމުނީތަ؟ ވޮކެބިއުލަރީ ހުސްވީ ދޯ؟ އެންމެ ރަނގަޅު. އަޅެ އިސާގު ބުނެބަލަ. ކަލޭގެ ލޯބިވެރިޔާ ލިޔަނީ ކޮން އިބާރާތަކުންތަ؟ އަހަރެންތަ؟ އަހަރެން ސިޓީ ލިޔަންވީ ކީއްކުރަން؟ ސިޓީއެއްގެ ބޭނުމެއް ނުވެސް ޖެހޭނެ. އަހަންނާ ދުރުގަ ހުންނަން ހިތަށް އަރުވާލަން ވެސް ނުކެރޭނެ. އާ، ފަހަރެއްގަ ކަންދިމާވާ ގޮތަކުން އެފަދަ ގޮތެއް ދިމާވި ނަމަވެސް، އަހަރެން ލިޔަނީ އަޅަކަށްވެގެން ގުދަން އޮވެގެން އަންނާށޭ. ފަހަރި، ފަހަރި ހޭއިރު ހާދަ ހިތްގައިމޭ. އެކަމަކު އެހާ މަދުން ހެނީ ކީއްވެތަ؟ ގިނައިން ހޭންވެއްޖެޔާ ހިތްގައިވެދާނެ. ތިޔައީ ކާކު ބުނި ވާހަކައެއް؟ ދީނީ ފޮތެއްގަ އޮއްވާ އަހަރެން ދުށް ވާހަކައެއް. މިހާރު ދެން ތިޔަ އުމުރުގަވެސް ދީނީ އިލްމުވެރިޔަކަށް ވީދޯ؟ ނިކަން މާތްކަލާނގެ ކިބަޔަށް ބިރުވެތިވެބަލަ. ތިޔަވަރަކަށް ތިޔަ އަޅުކަން ކުރަނީ ކާކަށްތަ؟ އޭނަޔަކީ ފައްކާ ޖާހިލެއް. އެ މުސްކުޅި މީހާގަނޑާ ހެދި ކަލޭ ތިޔަހުރީ މުޅި އުމުރު ގުރުބާން ކޮށްލާއި. ކަލޭ ކުރަނީ ކީއްކަމެއް، ކަލޭ އުޅެނީ ކިހިނެއްކަމެއް ބޭބެ ބަލާވެސް ނުލާނެ. އެތައް ހާސް މޭލެއްގެ ދުރުގަ ހުރެގެން އޭނައަށް ނެގުނުހާ މަޖަލެއް އެ ނަގަނީ. އޭނައަށް އަހަރެން ނުފެނުނު ކަމަށް ވިޔަސް އަހަންނަށް އޭނަ ފެނޭ. ހިތުގެ ލޮލަކީ ވަރަށް ބާރުގަދަ އެއްޗެއް އިސާގު. އެހެންތަ؟ ހިތުގަވެސް ލޯ ހުރޭތަ؟ އާ، އަދި ކީއްތަ؟ މުޅި ހިތަކީ ބާރުގަދަ ލޮލެއް. އެ ލޮލަށް އަބަދުމެ ފެންނާނީ މާ ދުރުގަ ހިނގާ ކަންތައްތައް. އެކަމަކު، ކަލެއަށް ފެންނަނީ ކޮން ގޮތަކަށް ކޮން ވަގުތަކު؟ އެމީހެއްގެ ފުރާނަ ގުޅިފައިވާ މީހާ އަބަދުމެ ހުންނާނީ ހޭލާ ފަރުވާވެ. މާތްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ މި ބުނީ ފަހަރި. ތިޔަކަހަލަ ވާހަކަ ނުދައްކާ. ހިސާބަކަށް އުފާވެރިކަމުގެ ދިރުން ހުރި ވާހަކަ ދައްކަބަލަ. އާ، އެންމެ ރަނގަޅު. ކަލެއަށް އަހަންނާއެކު ބާޒާރަށް ދާން ކެރިދާނެތަ؟ އެހެ އަނެއްކާ ކޮންފަދަ ކަމެއް ލާގަތީބާ؟ ކުޑަކޮށް ބާޒާރު ކޮށްލަން. އަހަރެން ހީކުރީ ފަހަރި އަހަންނަށް ލޯބީގެ ހަދިޔާއެއް ދޭން އުޅެނީއޭ. ކަލޭވެސް ދެން ބޭނުން އެއްޗެއް ގަންނާނީ. އެކަމަކު ދެން ދާންވާނެ އިނގޭ. ނުދާންވީ ކީއްވެ؟ އަނިޔާވެރި ރީތި ކަމަނާގެ ފުރަތަމަ އެދިވަޑައިގަތުމަށް ފުރަގަސްދޭން ކެރޭނީ ކިހިނެއް؟ މަޑުކޮށްލާ. އެންމެ ސިކުންތެއްގެ ތެރޭގަ ކާރުގެ ތަޅުދަނޑި ހިފައިގެން މި އަންނަނީ. އަނެއްކާ އަހަރެން އަންނައިރަށް އެހެން ގޮތަކަށް ބަދަލުކޮށް ނުދެއްޗޭ އިނގޭ. މުސްކުޅި އަންހެނެއްހެން ފަހަތަށް އަރާ ނީށިން ކަމަށްޓަކާ އަހަރެން ޝުކުރު ކުރަން. އާ، މިހާރު ދެން އެމީހެއް ގާތްތިމާގެ މީހުންނާ ކައިރީގަ އިށީނދެލުމަކީ ވެސް އައިބު ކަމެއް ދޯ؟ ފަހަރި. ފަހަރީގެ އުމުރަކީ ކޮބައިތަ؟ ކީއްތަވީ؟ ކުއްލިއަކަށް އަހަރެންގެ އުމުރަކާ ތި އަޅައިގަތީ ކީއްތަވީ؟ މީ ހަމަ ހިތްހަމަޖައްސާލުމުގެ ގޮތުން އަހާލީ. ކަލޭ ކިތަންމެ ހިތްހަމަޖެހުނަސް ނުޖެހުނަސް އަހަންނަށް އެއްވެސް ފަރަޤެއް ނުވާނެ. އަހަރެން މިހިރީ މީހަކާ އިނދެގެން ވިއްޔަ. އޯހޯ. ފަހަރި. ހަމަ ކޮންމެ އަންހެނަކު ފަދައިން ފަހަރިވެސް އުމުރު ސިއްރު ކުރަނީ ދޯ؟ އަހަންނަކީވެސް އަންހެނެއްނު. ނުބުންޏަސް އެނގޭ. އެންމެ ގިނަވެގެން ވާނީ 18 އަހަރު. ނޫނޭ ނޫނޭ. އަހަރެން ހެއްވާލުމަށްޓަކާ ޚުޝާމަދު ކުރަން ފެށީ ދޯ؟ އަހަރެން ބީއޭ ނެގީ 18 އަހަރުގަ. ދެނޯ؟ ދެން ކުރީ ކީއް؟ އެމްއޭ. ދެން އޭގެ އެއް އަހަރު ފަހުން ކައިވެނި. 18އަށް ދޭއް އެއްކުރީމަ 20. 20އަށް އެކެއް ދީމަ 21. ކަލެއާ ކައިވެނި ވީއިރު 21 ނުވަތަ 22 ދޯ؟ އަދި ކައިވެންޏަށް ވެސް ފުރިހަމަ އަހަރެއް ނުވޭނު. އެހެންވީއިރު އެންމެ ގިނަވެގެން ވާނީ 26 އަހަރުތާ؟ ދެން ހުއްޓާލާ. ކަލޭގެ ހިސާބު މުޅިން ރަނގަޅޭ. އަހަރެން ބުނަން މިއުޅޭ އެއްޗަކީވެސް އުމުރުގެ ގޮތުން ފަހަރި އަހަންނަށްވުރެ މާ ހަގޭ. ވީމަ އަހަންނަށް ނަސޭހަތް ދޭން ނޫޅޭށޭ. އަހަރެންގެ ހަގީ އުމުރޭ. އެކަމު ބުއްދީ ގޮތުން ހަގެއް ނުވާނެ. ބުއްދީ ގޮތުން ވެސް ޅަ. އެހެންވީމަ ކާނު ރަނގަޅު މީހަކު ވެސް ނުހޯދުނީ. ބޭބެއަށް މިހާރު 32 އަހަރު ވެއްޖެ. އަހަރެން ބޭބެއަށްވުރެ 5 އަހަރު ހަގު. ޔާނީ އަހަންނަކީ 27 އަހަރުގެ ފުރިހަމަ ޒުވާނެއް. ކަލެއާ އަހަރެންގެ ޖޯޑަކީ. އިސާމް، ތިއުޅެނީ އަހަރެން އަތުން ބޮޑިއެއް ބޯންވެގެން. މި ދެވޭ ބާޒާރުމަތީގަ ކަލޭ ދެނެހުރިންތަ؟ އަހަރެންނަކީވެސް ކަލޭ ހީކުރާހާ ފިނޑިއަކީމެއް ނޫނޭ. އަހަރެން ދެކެލަން އުޅޭ ކަމަކީ ތިއީ. ދެން ހުއްޓާލާ. ދެން ބާޒާރަށް ދެވެންދެން މަޑުކޮށްލާ. މަންމަޔަށް ކޮންމެ ދުވަހަކު އޮންނަ ޕާޓީތަކާ ދައުވަތުތަކުގެ ސަބަބުން ފަލްކީ ވަނީ ފޫހިވެފައި. އަނެއްކޮޅުން ގޭގާ އަބަދުމެ އިސްހާޤު ހުންނަނީ އޭނާގެ ބޮލަށް ސަވާރުވެފައި. މިހެންކަމުން އެ ދެމީހުންގެ އަތްދަށުން ސަލާމަތްވެވޭނެ ގޮތެއް އޮތްތޯ ފަލްކީ ވިސްނާތާ އެތައް ދުވަހެއް ވެއްޖެ. އެތައް ދުވަހެއް ވަންދެން ޚިޔާލު ކުރުމަށްފަހު އޭނާ ވިސްނީ ގޭތެރޭގެ އާބާތުރަ ފިލުވުމަށް ފަށައިގަތުމަށެ. ހުރިހާ ކޮޓަރީގެ ދޮރުފޮއްޗާ ދޫލަ ވަނީ ދާވެފައި. އެ އެއްޗެތި ނުދޮންނަތާ އެތައް ދުވަހެއް ވެއްޖެ. ބައެއް ކޮޓަރިތަކުގާ ހުރި ކުލަތައް ވެސް އޭނާއަކަށް މާ ހިތްގައިމެއް ނޫނެ. އެ މަސައްކަތަކީ ރަނގަޅު މަސައްކަތެއް ކަމުގާ އޭނާ ކަނޑައެޅިއެ. ފިނިމޫސުމުގެ ދުވަސްތައް ފެށިއްޖެ. ދުވަސްތައް ކުރުވެއްޖެ. އެކަމަކު އާފާޤު ނެތުމުގެ ސަބަބުން އޭނާއަށް އެއްވެސް މަސައްކަތެއް ނެތެ. އެހެން ނޫނީ ކޮންމެ ދުވަހެއްގެ ހަވީރު މެހެމާނުންގެ ކަންތައްތައް ހަމަޖައްސަން އޮންނަނީ ޖެހިފައި. އާފާޤު އައުމުގެ ކުރިން ގޭތެރެ މުޅިން އުޖާލާކޮށްލުމަށް އޭނާ ވިސްނިއެ. ރަނގަޅު ދަނޑިވަޅެއް. އާފާޤުގެ ތައުރީފު ލިބިގަތުމަށް ރަނގަޅު ފުރުސަތެއް. އޭރުން އަހަރެންގެ ކިބާގަ ކޮންކޮން ކަންތައްތަކެއް ހޭލައްވާލައިފިކަން އާފާޤަށް ވިސްނޭނެ. މި ފިކުރުގާ އޭނާ މިއަދު ނުކުތީ އާ ދޮރުފަތި ގަތުމަށެ. ފާޑުފާޑުގެ ތަކެތި ގަތުމުގެ ސިލްސިލާ ފެށިއްޖެ. ކޮންމެ ދުވަހަކު ކޮންމެވެސް ފިހާރަޔަކަށް ދޭ. އިސްހާޤާ އެކުގައި. ބައެއްފަހަރަށް ޑްރައި ކްލީން ކުރާ ފިހާރަތަކަށެ. ދޫލަތައް ސާފުކޮށް ހެދުމަށެ. ބައެއް ދުވަހު ފަހާ ފިހާރަތަކަށެ. ދޮރުފަތިތައް ފެއްސުމަށެ. ބައެއްފަހަރަށް ސޯފާ ފަދަ ފަރުނީޗަރު ހައްދާ ތަންތަނަށެ. އެންމެ އުނދަގޫވީ އޭނާގެ ނިދާ ކޮޓަރީގެ މައްސަލައެއް. އޭނާ ބޭނުމީ އެ ކޮޓަރީގެ ކުލަޔާ ރޭވުންތައް މުޅިން ބަދަލު ކޮށްލުމަށެ. ކުރީގާ އެ ކޮޓަރީގެ ފާރުތައް ހުރީ ފިނިފެންމާ ކުލައިގައި، ރަތް ދޮރުފޮއްޗެއް. ސޯފާގާ ރަން ކުލައެއް. ރަތްކުލަ އޭނާއަށް މިހާރަކު ކަމަކު ނުދޭ. އެހެންކަމުން އެ ދޮރުފޮތިތަކާ ސޯފާތައް މެހެމާނުންގެ ކޮޓަރިއަށް ބަދަލު ކޮށްލީއެ. އެތައް ދުވަހަކު ފިކުރު ކުރުމަށްފަހު އޭނާގެ ނިދާ ކޮޓަރިއަށް ކަނޑައެޅީ ރަންކުލަޔާ ހުދު ކުލައެއް. ހުދުކުލައިގެ އެނދުގެ ގިއުގަނޑު ރަންކުލަޔަށް ބަދަލު ކުރީއެ. ރަންކުލައިގެ ދޫލައެކެ. ހުދުކުލައިގެ މަޑުމަޑު ފޮތިން ދޮރުފޮތި ފެއްސެ. އެ ހުދު ފޮތީގާ ރަންކުލައިގެ މަޑުމަޑު ރޮނގެއް ދަމާލާފާވޭ. ސޯފާގާ ޖަހާފާ ހުރި ފޮތިވެސް މަޑު ރަންކުލައެއް. މިގޮތަށް އެ ކޮޓަރީގެ ހުރިހާ އެއްޗެއް ބަދަލު ކޮށްލިއެ. އޭނާގެ ކައިވެނި މަތީގެ ފޮޓޯއެއް ބޮޑުކޮށްލާފާ ފާރުގާ ހަރުކޮށްލިއެ. ކޮޓަރީގެ ތަނަވަސްކަމާ ސާފު ތާހިރުކަމަށް އާ ބަދަލުތަކެއް އަތުވެއްޖެ. އާފާޤުގެ އެނދު ހުންނަ ކޮޓަރީގާވެސް މަޑު ރީނދޫ ކުލައިގެ ފޮތިގަނޑަކާ ހަމަ އެކުލައިގެ ބާލީހު އުރައެކެ. އޭގެ މަތިން މަޑު ރަތްކުލައެއްގެ ބެޑް ކަވަރެކެ. އޭނާގެ އެނދުގާ ހުދުކުލައިގެ ބެޑް ކަވަރެކެ. ހުދުކުލަޔަކީ ސާފު ތޯހިރުކަމުގެ އަލާމާތެކެ. އޭނާ އެންމެ ބޮޑަށް މަސައްކަތްކުރީ އޭނާގެ ކޮޓަރިއަށާ ބޮޑު ކޮޓަރިއަށެ. އޭނާގެ ކޮޓަރީގާ މަޑުކުލައިގެ ބޭނުން ހުރި މިންވަރަށް ބޮޑު ކޮޓަރިއަށް ބޭނުންކުރީ ގަދަ ކުލަތަކެއް. ރޭގަނޑު އާތިސްތާނުގާ އަލިފާންގަނޑު އަނދާއިރު ބޮޑު ކޮޓަރީގެ ފޮތިތައް ހުންނަނީ ރަތް ދޮންވެފައި. އޭނާ އެންމެ ފުރަތަމަ ނިންމީވެސް އޭނާގެ ކޮޓަރީގެ މަސައްކަތެއް. އެއީ ދަތުރުވެރިޔާ ދަތުރު ވަރުބަލިކަމާއެކު ކޮންމެ ވަގުތަކުވެސް އަތުވެދާނެތީއެ. އެހެން ކޮޓަރިތަކުގާވެސް ސާމާނުތައް ފުނިޖެހިފައި. އެއް ކޮޓަރީގެ ކުލަލުމުގެ މަސައްކަތް ހިނގާއިރު އަނެއް ކޮޓަރީގާ ފަހާ މީހާ ރާސް ރާސްލާފާ ފަހަނީއެ. އަނެއް ކޮޓަރީގެ ފަރުނީޗަރު ބަދަލު ކުރަނީއެ. މިހެންކަމުން އިސްހާޤު ހުންނަނީ އަޑުގަދަ ކޮށްކޮށެ. މީ ގެއެއްތަ؟ ހެނދުނު ކޮންމެވެސް އެއްޗެއް އިރުމަތި ފަރާތުގަ ހުރިއްޔާ ހަވީރު ހުންނާނީ ހުޅަނގު ފަރާތުގަ. މީ ކޮންކަމަކަށްޓަކާ ފެށިގެން އުޅޭ ކަމެއްބާ؟ ކުޑަކޮށްވެސް އެނގޭނެނަމަ ރަނގަޅު. ހީވަނީ މިގެއަށް އަލަތު އަނބަކު އަންނަން އުޅޭހެން. ކަލޭގާ މި ކަމަނާ އަންނަނީނު އިސާކު. މާތްކަލާކޮ، ފިރިޔަކަށްޓަކާ މުޅި ގޭގަ އަލިފާން ޖަހަން އުޅެނީތަ؟ ފިރިންނަކީ ކޮންފަދަ ބައެއްކަން ކަލެއަށް އެނގޭތަ އިސާކު؟ އަހަރެން ހިތަށް އަރަނީ ކޮންމެ ފަހަރަކު އެކަލޭގެ ރަށުން ބޭރަށް ދާއިރަށް މިގޮތަށް ފައިސާތައް ޚަރަދު ކުރާނެތާއޭ. އޭނައަކީ ދުވަހަކުވެސް އެއްތަނެއްގަ މަޑުވާނެ މީހެއް ނޫން. ދަތުރުފަތުރުކޮށް އުޅުން އެއީ އޭނަ މާ ކުރާ ހިތްވާ ކަމެއް. އަސްތާ، އޭނައަށްޓަކާ ޚަރަދުނުކޮށް ދެން ޚަރަދު ކުރަންވީ ކާކަށްޓަކާތަ؟ އޭނަގެ މުދާ. ޚަރަދުތައް މިކުރެވެނީ ހަމަ އޭނަޔަށް. މާތްކަލާކޮ، ފިރިންނާ ހޭ ދަންޖެހޭ އަންހެން ކުދިން. ބުނާނީވެސް ކީކޭ؟ އެމީހުންގެ މުޅި ހިތްގައިމުކަމެއް އެ ދުއްވާލަނީ އެކަމަކަށްޓަކާ. އެންމެ ރަނގަޅޭ. ދެން މާބޮޑަށް ވަރުނާރުވާ. ކަލޭގެ އަންހެނުން އައިމަވެސް މިގޮތް ދަސްކޮށްދޭނަން. ހަމަ ތެދެއް. ގޮސްކުޑަ ކުއްޖާ. ބައެއް ފަހަރަށް ފަލްކީ ހިތަށް އަރޭ. މީ ކީއްކުރަން ކުރާ ކަމެއްބާ؟ އަނެއްކާ މީ މޮޔަކަމަކަށް ނުވާނެބާ؟ އަބަދުމެ އާފާގު ފަލްކީގެ ޚަރަދުތަކަށް ފައިސާ ދޭ. ނަމަވެސް ދުވަހަކުވެސް ފަލްކީ އެ ފައިސާއިން ޚަރަދެއް ނުކުރޭ. އޭނާގެ އުފާތައް ވަނީ މުޅިން ކޮންޓްރޯލް ކޮށްފައި. މިފަހަރު އާފާގު ދަމުން ވެސް 1000 ރުފިޔާގެ ޗެކެއް އޭނާގެ މޭޒުމަތީގައި ބޭއްވިއެ. އެ ޗެކް ލޯތްބާއެކު ނަގާ އޭނާ ބޭއްވީ އޭނާގެ ޑައިރީގައި. އާފާގު ފަލްކީއަށް ހުރިހާ ވައްތަރެއްގެ ދައްޗެއް ކުރިއެ. ނަމަވެސް ދުވަހަކުވެސް ފައިސާގެ ދަތިކަމެއް ނުދައްކައެ. އެހެން ނަމަވެސް ފަލްކީ އަމިއްލައަށް ފައިސާޔާ ދުރުހެލިވީ ކީއްވެގެން ކަމެއް ނޭނގޭ. މިހާރު އޭނާގެ އަތުގަ އެތައް ހާސް ރުފިޔާއެއް ޖަމާވެފަ އެބަހުއްޓެ. މި ފައިސާއަކީ ކޮންމެ ދުވަހަކު ބޭނުން ހިފޭނެ އެއްޗެއް ހެއްޔެ؟ އޭނާ ގޭތެރެ ޒީނަތްތެރި ކުރަން ފެއްޓީ މިކަމާ ވިސްނާފައި. އަންހެނަކު އޭނާގެ ގޭތެރެ އާބާދުކުރާ ކަމުގަ ވަނީ ނަމަ، އޭނާގެ ރިވެތި ސިފަތައް އޭގެ އަގުހުރި ޖަވާހިރެއްގެ ގޮތުގަ ހުންނާނީ ފެނިފެނިއެ. މިހާރު ފަލްކީއަށްވެސް އޭނާގެ ޖައުހަރު ދައްކާލުމުގެ ފުރުސަތު މިއޮތީ ލިބިފައި. ޝުމާރެއް ނެތްވަރަށް އާ އެއްޗެތި ގަނެލައިފިއެ. އާ މާޓުކުރިތަކާ، އާ އަޅިކެނޑިތަކާ، އާ ފޮތްތަކެއް. އޭނާގެ ހިތް އެދެނީ އަލިކަމުގެ ތެރެއަށް އިތުރު އަލިކަން ގެނައުމަށް ބައްތިތައް ދިއްލުމަށެ. އެއިން ކޮންމެ ހުޅުކޮޅަކަށް އޭނާގެ ލޮލުގެ އަލިކަން ދިނުމަށެ. އެ ލޯތައް ވަނީ އޭނާގެ ގެއްލިފައިވާ ލޯބިވެރިޔާ ހޯދަ ހޯދައޭ. މިގޮތަށް އަވަދި ނެތި އުޅުމުގެ އެއް ފައިދާއަކަށްވީ އޭނާގެ މަންމަ އޭނާގެ ފަހަތުން ނެއްޓުމެ. ބައެއްފަހަރަށް މިގެއަށް އަންނައިރު ފަލްކީ ބޯ ހާވާލައިގެން ހިސާބުކުރަން އިންދާ ފެނުމުން ނުވެސް އިށީނދެ ހިނގައިދާނެ. މުޅި ގޭގަ ކުލަލާ ދަވާދުލާން ފެށުމުން ދުވާ ވަހުން ހޮޑުލެވޭ. އެންމެ ފުރަތަމަ ނޭވާލުމާއެކުވެސް ކިނބިއްސެއް އަޅާފައި ނޭފަތުގަ ރުމާ އަޅައިގެން ނުކުމެގެން ހިނގައިދޭ. މުޅި ގޭތެރެ އަލިވެ އުޖާލާވެއްޖެ. ތަޅުންގަނޑުން ފެށިގެން ފަންގިފިލާގެ ފަންކާއަށް ދާންދެން ހުރިހާ އެއްޗަކުން ހުރީ އޮފް އަރާލަ އަރާލައޭ. ގޭތެރެ ހީވަނީ އަލަތު ކައިވެންޏަކަށް ތައްޔާރުވެފައި އިން އަންހެން ކުއްޖެއް ހެންނެ. ކޮންމެ އެއްޗެއްގަ ވަނީ އުޖާލާކަމެއް. ލޯ ތަރަތަރަ ޖަހާލާވަރުވޭ. ކޮންމެ ކޮޓަރިއެއްގަ ހުރި މާވަށިތައް ވަނީ މޫސުމްގެ މާމެލާމެލިން ފުރިފައި. ވަރަށް ފިނިގަދަ ދުވަސްވަރެކެ. މިހާ ގިނަ މަސައްކަތްތަކުގެ ސަބަބުން ފަލްކީއަށް ވަރަށް ބޮޑަށް ވަރުބަލިކަން ވަނީ ލިބިފައި. ހަވީރު ވެލާއިރަށް ކޮޓަރިތަކުގެ ދޮރުފަތްތައް ދަމާލައިގެން އިނދެ އަސަރުން ފުރިފައިވާ ލަވަތައް އަޑުއެހޭ. ފިނިމޫސުމްގެ ހަވީރުތައް ވަނީ ތެތް ފިނިކަމުގެ. ވަރަށް އަވަހަށް އަނދިރިވެދޭ. އެ ދުވަހަކީވެސް ބޯ ވިލާތައް އުޑުމަތީގަ ދަތުރުކުރަމުން ދިޔަ ދުވަހެކެ. ފަލްކީ މުޅި ގޭގެ ދޮރުފަތްތައް ވަނީ ދަމާލާފައި. ކޮޓަރިތަކުގަ ހުރީ ހީޓަރުތައް ޖައްސާފައި. އެއަށްފަހު އައިސް ޓީވީ ލައުންޖުގަ އިށީނދެއްޖެ. ކުޑައިރުކޮޅަކު ފިލްމެއް ބަލާލިއެ. އިޝާ ނަމާދަށް ގޮވިއަޑު އިވުމާއެކު ޓީވީ ނިވާލާފައި ނަމާދު ކުރުމަށް ހިނގައިގެންފިއެ. ދެވަނަ ފަހަރަށް ޓީވީ ހުޅުވާހިތް ނުވެގެން މޮޅު ޅެންވެރިއެއްގެ ޅެންފޮތެއް ހިފައިގެން އައިސް އިށީނދެއްޖެ. އަށްގަޑި ބައިވެއްޖެ. ނަމަވެސް އަދިވެސް އިސްހާގެއް ނާދޭ. އެހެންނާ ކޮންމެ ދުވަހަކު 6 ޖަހާއިރަށް އާދޭ. މިއަދު އޭނާގެ ރައްޓެއްސަކާ ބައްދަލުކޮށްލަން ދިޔައީ ކަމަށް ވެދާނެ. އެހެންކަމުން ފަލްކީ ވިސްނީ އިސްހާގް އައިމާ ކާލައިގެން ނިދުމަށެ. މިއަދު އާދަޔާ ޚިލާފަށް އޭނާގެ ތޮބިއަތް ވަނީ ގޯސްވެފައި. އޭނާ ހެދުން ބަދަލު ނުކުރާތާވެސް އެތައް ދުވަހެއް ވެއްޖެ. ބޯ ދޮވެވެސް ނުލޭ. ބޮލުގަ ރަނގަޅަށް ފުނާވެސް އަޅާ ނުލޭ. ބައެއް ބައެއް ފަހަރަށް އިންސާނުން ޚުދު އެމީހާގެ ކިބައިން ފޫހިވޭ. ޚުދު އަމިއްލައަށް ވަރުބަލިވޭ. އެހެންވުމުން ހިތް އެދޭނީ އާދަވެފައިވާ ކަމެއް ފަދައިން އަމިއްލައަށް އަނދިރި ހޮހަޅައަކަށް ވެއްޓުމަށެ. އަދި ޚުދު އަމިއްލައަށް ތިމާ ހަނދާން ނައްތާލުމަށެ. ކިތައް ފަހަރު އޭނާގެ ހިތް އޭނާ ގާތުގަ ބުނޭ ހެއްޔެ؟ ހިތްވަރު ކުރޭ. ތެދުވޭ. ހެދުން ބަދަލު ކުރޭ. ސިފައާ ވައްތަރު ރަނގަޅު ކުރޭ. ދިރިއުޅޭ ގެއަށް މީހަކު އަތުވެދާނެ. އެހެން މީހަކު ނައްޔާ މަންމަވެސް އަތުވެދާނެ. އޭނާއަށް ލިބިފައި މިވާ ފަރުވާކުޑަކަމުން މަންމަ ހުންނަނީ އަބަދާ އަބަދު ދިމާކޮށްފައި. ނޫން، ނޫން. މިތަނަށް އަންނާނީ ކާކު؟ މިހެން ބުނެލާފާ އޭނާ ދޫލަމަތީގާ އޮށޯވެއްޖެ. އެތާނގެ ކައިރީގާ ހުރި މާވައްޓެއްގާވެސް ނަރުގިސް މާތައް ވަނީ ފޮޅިފައި، ހެވިފައި. ނޫން، ނަރުގިސް މާ ދުވަހަކުވެސް ނުހޭނެ. ހަމައެކަނި ބުނާނީ، މީހުންނަށް ނޭނގޭ ލޮލަކުން ބުނާނީ، އޭގެ މަޑުމަޑު މީރުވަސް ބުނާނީ. ޝާއިރުންގެ އިޝާރާތްތައް އޭނާއަށް އެންމެ ފުރަތަމަ ފަހަރަށް ޤަބޫލު ކުރެވުނެ. ނަރުގިސް މަލުގެ މީރުބަހަކީ ކިހާ ބޮޑު ނުތަނަވަސްކަމެއް ގެނެސްދޭ އެއްޗެއް ހެއްޔެ؟ ހިތާ ޖާނުގެ ތެރެއަށް އަސަރު ކުރުވޭ. ވިސްނުމުގާ މަސްތީ އަސަރުތައް ހިއްޕައޭ. އޭނާ އެ މާތަކާ މޫނު ކައިރިކޮށްލާފާ ދެލޯ މަރާލިއެ. އޭނާއަށް އިޙްސާސް ކުރެވުނީ އެ މާތަކުގެ މީރުވަސް އޭނާ ގާތު ސިއްރު ސިއްރުން ބުނެލާހެންނެ. އެނބުރި އަންނާށޭ، އެނބުރި އަންނާށޭ، މިހާރު އަންނާށޭ. އެ މީރުވަހުގާ އިންތިޒާރުގެ އުދާސް އެކުލެވެނީ ކީއްވެ ހެއްޔެ؟ އެ އުދާސްތަކުގާ އަލަތު އަނބެއްގެ ކައިވެނިމަތީ ރޭގެ ތަންމަތީގެ ގޮތުން އެކުލަވަނީ ކީއްވެގެން ހެއްޔެ؟ ނުވަތަ ޒުވާންކަމާ ހުސްހަށިބައިކަމުގެ ހުވަފެންތަކުގެ އުއްމީދު އެކުލަވަނީ ކީއްވެގެން ހެއްޔެ؟ އޭނާ އަނެއްކާވެސް ޅެންފެން ނަގައިފިއެ. ގަނޑުތައް އުކާލިއެ. ފެންނަން އޮތް ޅެންބައިތައް ނަޒަރު ހުއްޓާލިއެ. މަލުގެ ބޭނުމެއް ނެތްނަމަ، ގުލްދަސްތާތަކުގެ އުއްމީދެއް ނެތްނަމަ، ދެން ލޯބިވެވޭނީ ކޮން އެއްޗަކަށް ބާވޭ؟ ނުފޮޅޭ މާތަކަށް ބާވޭ؟ ފަލްކީގެ ތުންފަތުން ތަކުރާރުވިއެ. އަނެއްކާވެސް ނަރުގިސް މާތަކުގެ ދުނިޔެއަށް އޭނާ ގެއްލިއްޖެ. ހަމަ އެވަގުތު ހަމަ ކުއްލިއަކަށް މުޅި ގޭގެ ބޮކިތައް ނިވިއްޖެ. މުޅި ގޭތެރެ ކަނު އަނދިރިވެއްޖެ. ބިރުވެރިކަމާ ނާމާންކަން ހަތަރު ފަރާތަށް ވެރިވެއްޖެ. ކުޑައިރުކޮޅެއް ވަންދެން ފަލްކީ އިންތިޒާރު ކުރިއެ. ދެންވެސް ކަރަންޓު ނުލިބުމުން އުއްބައްތި ހޯދަން ފަށައިފިއެ. އެގޭގެ ކޮންމެ ކޮޓަރިއެއްގާ ބޮޑު އުއްބައްތިއަކާ އަލިފާން ފޮއްޓެއް އޭނާ ބާއްވާފާ އޮވޭ. ހަމަ ލަފަޔަކަށް ބަލާލާފާ އެ ހޯދާލެވޭ ކަހަލަ ގޮތަކަށެ. އުއްބައްތި ފެނުމުން ދިއްލާލައިފިއެ. އެއާއެކު ބައްތި ބަހައްޓަން ހަދާފާވާ އުސް މޭޒުމަތީގާ ބަހައްޓައިފިއެ. ދެން ދެވަނަ ބައްތިއެ. އެއަށްފަހު ތިންވަނަ ބައްތިއެ. ދެން އިސް އުފުލާ ބަލާލިއިރު ކޮންމެ ފަރާތެއްގާ ނަށަނީ އުއްބައްތީގެ ހިޔަންޏެއް. އަލިކަމާ އަނދިރިކަމެއް. ހީވަނީ އެކަތި އަނެކައްޗާ ގުޅި ނަށަމުންދާހެންނެ. އެކަނިވެރި މާހައުލުތަކުގާ އުއްބައްތީގެ ގޮތަކީ މިއެ. ފާރަށް އަރާ ފުރޭތައެއްހެން ގުދުގުދު ލައްވާނެ. ބިރުގަންނުވާނެ. ފަލްކީ އުއްބައްތިތައް ދިއްލަމުން ދިޔަދިޔަހެން އޭނާ ގެންފާވާ ބިރުވެރިކަން އިތުރުވަމުން ދިޔައެ. ހަގީގަތަކީ، އެތައް ހާސް އުއްބައްތިއެއް ދިއްލިކަމުގާ ވިޔަސް ކަރަންޓުގެ އަލިކަމާ ހަމަހަމަ ނުކުރެވޭނޭ ކަމެއް. ބަދިގެޔާ ދިމާލުން ނޯކަރުން ވާހަކަދައްކާ އަޑުވެސް އިވެން ފަށައިފި. އެމީހުން ވެސް ކޮންމެވެސް ގޮތަކުން އަލިކަމެއް ހޯދީ ކަންނޭނގެ. ގޭގާ ނޯކަރުން ފިޔަވާ އެހެން މީހަކު ނެތެ. އޭނާ މިހާރު ނޯކަރުން ދެކެވެސް ބިރުގަންނަން ފަށައިފި. ބޭރުގާ ވަނީ ކަނު އަނދިރިކަމެއް. އެތެރޭގާ ބިރުވެރި ހަމަހިމޭންކަމެއް. ހަމަހިމޭންކަމުގެ ތެރެއިން އިވޭ އަޑުތައް އަމިއްލައަށް އިޙްސާސް ކުރެވޭ. ކުރިމަތީގާ ބަހައްޓާފަ ހުރި ހަރުގަނޑުން އިސާގުގެ ރޭޑިއޯ ނަގައިފިއެ. ހުޅުވާލުމާއެކު ރޭޑިއޯ ސިލޯނުން މުސްކުޅި ލަވައެއް އަންނަން ފެށިއެ. މި ލަވަޔަކީ ހަމައެކަނި ވޭނީ އަސަރެއް ބާވޭ. ކޮޓަރީގެ ކޮންމެ ފަރާތެއްގާ މިއަޑު ހިފާލާފިއެ. ހަތަރު ފަރާތުން މި ގޮވުން ގޮވަނީއެ. އަހަރެން އާދޭސްކުރީ ނުވަތަ އެދި ގޮވަނީ ކޮން އިރަކު ހެއްޔެ؟ އަހަރެން މިހިރީ އަހަރެންގެ ހިތް އަނދަ އަނދައޭ. ފަލްކީ ރޯވެފާ ހުރި އުއްބައްތިއެއް ނަގައިފިއެ. ބައްތި ހިފައިގެން ފާރު ކައިރީގާ ފާރުގާ ލެނގިލައިގެން ދެން އިށީނދެއްޖެ. ދެން އޭނާ އުއްބައްތިން ވިރެމުން ފައިބާ އުއްތަކުން ހަމަ ތަޅުންގަނޑު މަތީގާ އާފާގުގެ ނަން ލިޔެލައިފިއެ. މޭޒުމަތީގާވެސް ކައިރީގާ އޮތް ފޮތުގާވެސް. އާފޯ. ދެން އޭނާ އޭނާގެ އަތްތިލާގާވެސް ލިޔެލިއެ. ވިރެމުން ދިޔަ އުއްބައްތީގެ ހޫނު އުއްތިކިތައް އޭނާގެ އަތްތިލަޔަށް އެޅެމުން ދިޔައިރު އޭނާއަށް ވަރަށް ހޫނުވިއެ. އޭނާގެ ފުރާނަ ނުކުތް ކަހަލައެ. ފަލްކީއަށް އެއްވެސް އަސަރެއް ނުކުރާ ފަދަޔަކުން އޭނާގެ އަތް ފިއްސާލިއެ. ފިއްސަމުން ގެންދިޔައެ. ދެން ހަމަ ކުއްލިއަކަށް، ހަމަ ކުއްލިއަކަށް ދޮރު ހުޅުވިއްޖެ. ފަލްކީގެ އަތުގާ އޮތް އުއްބައްތި ތުރުތުރު އަޅައިގަތެ. ފުންމައިގެން ތެދުވެވިއްޖެ. އުއްބައްތީގެ ހުޅުކޮޅު ތެޅިގަތެ. ދެން އޭނާއަށް ހުއްޓުން އެރި ގޮތުން ހީވީ ދޮރުމަތިން ފުރޭތައެއް ފެނުނީހެންނެ. ދޮރުމަތީ ކޮޅަށް ހުރީ އާފާގެ. އާނއެކޭ، އޭނާގެ އާފާގެ. އެ އާފާގެ. އޭނާގެ އަތްތިލާގާ ނަން ލިޔެލި ފަވާލި އާފާގެ. އޭނާގެ އާފާގެ. އޭނާގެ ހުވަފެންތަކުގެ ޝަހްޒާދާއެ. އޭނާގެ ލޮލަށް ފެންނަ ފެނުމާމެދު ޔަގީނެއް ނުކުރެވުނެ. މިއީ ވަހުމެއްކަމުގާ ވުންވެސް އެކަށީގެންވޭ. ހުވަފެނެއްކަމުގާ ވުންވެސް، ހިޔަންޏެއްކަމުގާ ވުންވެސް، ނުވަތަ އެހެން މީހަކުކަމުގާ ވުންވެސް. ނަމަވެސް އެއީ ހަމަ އާފާގެ. އޭނާ އަޖާބެއްފަދަ ގޮތަކަށް ބަލަހައްޓައިގެން ހުއްޓެ. އާފާގުގެ އެއްއަތުގާ އޮތީ އަތްމަތީ ފޮއްޓެއް. އަނެއް އަތުގާ ފޮޓޯ ފޮއްޓެއް. ލައިގެން ހުރީ މަޑު ރަތްކުލައެއްގެ ރޮނގެއް ހުރި ސޫޓެކެ. ކުރިޔަށްވުރެ ސިއްހަތު މާ ރަނގަޅެ. ދެލޮލުގެ ވިދުވަރު މާ ގަދައޭ. މޫނުމަތީގާ ވާ ލޭގެ ކުލަ ގަދައޭ. ގައިގެ ކުލަ ފާޅުވެފާ އިހަށްވުރެ މާ ސާފެ. ތުންފަތުގައި ވަނީ ލޯބި ހިނިތުންވުމެކޭ. އެއީ އޭނާގެ. އެ ދެމީހުން އެކަކު އަނެކަކަށް ބަލަހައްޓައިގެން ތިބީ މޮޔަވެފައި ތިބި ދެމީހުން ފަދައިންނޭ. އާފާގުގެ ލޮލުގައި ވަނީ ގަދަ ވިދުވަރެކޭ. ފަލްކީގެ ލޮލުގައި ވަނީ ބިރުގެންފައިވާކަމުގެ އަސަރެއް. ހުވަފެނަކުން ތެދުވެ ހުރި ފަދަ އަސަރެކޭ. ދެލޯ ބޮޑުކޮށްގެން އާފާގާ ދިމާއަށް ބަލަހައްޓައިގެންނޭ. އުފާވެރިކަމެއްގެ އަސަރުން ހަޅޭއްލަވައިގަނެވޭ ގޮތްވެފައޭ. ބޮލުގެ އިސްތަށިގަނޑު ކަރުގެ ވަށައިގެން ވަނީ އެޅިފައޭ. އަތުގައި ހުރި އުއްބައްތީގެ ހުޅުކޮޅު ތުރުތުރު އަޅައޭ. ވިރެމުން ފައިބަމުންދާ އުއްތައް އޭނާގެ އަތުގައި ގަނޑުވަމުންދޭ. ދޯޕައްޓާ ވަނީ ކަރުން ނެއްޓިގެން އަތްދަނޑިމައްޗަށް ވެއްޓިފައޭ. ނަމަވެސް އޭނާ އެ ހުރީ ޔަޤީނާ ޝައްކުގެ ފައްތަރެއްގައޭ. ހަތަރު ކަޅި އެކަކު އަނެކަކަށް އަސަރު ކުރުވަނީއޭ. ދެން އެހިސާބު ވަށައިގެން ވާހާ ހުރިހާ އެއްޗެއް ވަނީ ހުއްޓިފައޭ. އަތުގައި އޮތް އުއްބައްތި އެކަށް ވިރުމާއެކު ވިރިފައިވާ އުއްތަކުގައި ރޯވެއްޖެ. އެއާއެކު އޭނާގެ ދޯޕައްޓާގައި ހުޅު ހިފައިފިއޭ. އަދި މިހިސާބުން އަންނަ ހަފްތާއަށް އިންތިޒާރު ކޮށްލެއްވުމަށް ދަންނަވަމުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް.